เคยสังเกตบ่ สิ่งที่เขาเคยบอกว่าดีมื้อหนึ่ง กลับกลายเป็นสิ่งที่ควรหลีกเลี่ยง สิ่งที่เคยห้ามกินเด็ดขาด กลับกลายเป็นสารอาหารที่เสริมดีต่อชีวิตในมื้อนี้ งานวิจัยเนี่ยเปลี่ยนไปได้ทุกปี แนวทางสุขภาพเนี่ยก็หมุนเปลี่ยนไปทุกยุค เพราะอีหลีแล้ว งานวิจัยเนี่ยก็คือค่าเฉลี่ยของคนส่วนใหญ่ และความเชื่อของเราก็เป็นแค่กระแสสังคมในช่วงเวลานั้นๆ แต่มันมีความจริงอยู่สิ่งหนึ่งที่บ่เคยโกหกเราเลย ก็คือร่างกายของเราเอง ถ้ากินสิ่งใดเข้าไปแล้ว แพ้ แน่นท้อง ท้องอืดท้องเสีย ผื่นขึ้น ปวดหัวปวดเมื่อย พอเลิกกินปุ๊บมีแรงแข็งแรงขึ้นมา หน้าตาสดใสขึ้น แปลว่ามันอาจจะแม่นและดีต่อตัวเจ้าของ ดังนั้นบ่ต้องเชื่อไผ ถ้าเจ้าทำสิ่งใดแล้วมันส่งผลดีต่อสุขภาพร่างกายเจ้า และก็ถูกกับความรู้สึกของเจ้าของ บางเทื่อนั่นแหละ คือคำตอบที่ดีที่สุดสำหรับตัวเจ้า เพราะว่าสุขภาพบ่เคยมีสูตรตายตัว มีแต่การฟัง การสังเกต และก็การยอมรับความจริงเฉพาะตัวเจ้าของ ที่บ่มีงานวิจัยใดตอบแทนเราได้ หยุดเล่น หยุดแล่นตามกระแสโซเชียล หยุดยึดติดกับข้อมูลที่มันเปลี่ยนแปลงได้ตลอดเวลา สุขภาพที่แท้จริงเริ่มจากการที่เจ้ากลับมาฟังร่างกายเจ้าของ ซื่อสัตย์กับความรู้สึก ศึกษาร่างกายของเจ้าของทั้งการกิน และก็พฤติกรรมการใช้ชีวิต